벌써 7년째야. 만났다 헤어지는 것도 이제 지겹다고. 우린 끝났어. 세라, 내게 기회를 줘. 샘은 너무 꼴통 같아. 오, 세라, 지저스, 꼴통 아니야. 내게 기회를 줘. 프랑스 파리의 야경이 보이는 퐁기주 카페 테라스에 앉아 보졸레 와인을 먹을 때 우린 행복했잖아. 그래, 그때 샘은 아주 교양 있게 평소와는 달리 와인잔에 와인을 조금 따른 뒤 이렇게 얘기했어. 이모, 말아먹기 맥주 좀 줘요. 오, 이게 와메. 이 미워할 수 없는 뮤너를 쇼지. 우와. 세라, 우리 처음 만났을 때 벌써 잊은 거야? 까르교 다리 위에서 미래를 약속하며 불러줬던 노래 벌써 잊은 거야? 그래, 그땐 참 감동적이었지. 마치 짐 모리슨이 살아 돌아온 것 같았어. We are the future! Hey, 이 이준아 씨! 내 세계 참여하지 말아요! 띵디리딩디리딩디리딩 쏘리! 어머, 내가 지금 뭐 하는 거야? 어, 세라! 가지 마! 가지 마! 가지 마! 제발 날 좀 그만 깎아내려. 뭐? 깎아내린다고? 디스카운트! 그래, 그리고 나 좀 그만 따라해. 따라한다고? 이미테이션! 이런 샘을 우리 가족한테 어떻게 소개해? 나를 소개해? 아이엔그라운드! 샘! 더 이상 샘은 내 마음에서 솔드 아웃 됐어. 세라! 나를 좋아하고 있다는 걸 알고 있어! 제발 돌아와, 힐링어! 도대체 내가 싫은 이유가 뭐야? 그래, 좀 더 솔직해지지. 샘은 얼굴에 점이 너무 많아. 마치 짜장이 튄 것 같다고. 오, 세라, 점 아니야. 그거 컨버섯이야. 아, 게다가 얼굴이 너무 커. 오, 세라, 얼굴 큰 거 아니야. 이거 첫살이야. 오, 샘, 우린 끝났어. 제발 가, 가. 나를 이렇게 싫어할 줄 몰랐어. 내가 떠날게. 세라, 세라를 위해서 길거리에서 목걸이를 하나 샀어. 잘 어울릴 거야. 가지고. 샘, 싸구려 목걸이 나 쇠독 있어. 그렇다면 세라가 갖고 싶어하던 외제차도 준비했는데 이젠 필요 없게 됐어. 돌아와 그대 내게 돌아와. 나 온통 그대 생각뿐이야. 오, 불같은 나의 사랑 피할 순 없어. 그대여 내게 돌아와요. 갖고 싶지 않아? 아우, 이 미워할 수 없는 뮤 노래 쉿!